할렐루야. 만 1개월 동안의 아시아 아프리카 선교를 주님의 은혜로 잘 마치고 지난주 목요일 날 돌아왔습니다. 約1ヶ月にわたるアジア・アフリカ宣教を無事神様の恵みで終えて先週の木曜日に帰ってまいりました。 지금까지 우리 복음 선교회는 선교를 계속 해왔지만은 이번 선교만큼 많은 응답과 은혜를 받은 적은 없었습니다. これまでも福音宣教協会はずっと世界宣教をしてきましたが、今回ほどの恵みと答えは初めてです。 정말 하나님의 역사를 봤고 우리 교회가 얼마만큼 중요한 교회인가, 우리가 전하는 복음이 얼마만큼 중요한 내용인가를 복음인가를 확인할 수가 있었습니다. 神様の御業をはっきりと見ましたし、私たち福音宣教協会がどれほど大切な教会か、また私たち福音宣教協会が掴んでいる福音がどれほど大切なものか改めて確認できました。 이번에 이게 아프리카 선교를 방향을 틀었던 것은 이제까지 쭉 인도, 파키스탄 쪽으로 많이 우리가 갔습니다. これまではアフリカよりはインドとパキスタンの方に宣教をしていました。 그런데 이번에는 아프리카를 가게 된 가장 큰 이유는 우리 오늘 예배 드리고 있는 구보로 성도님 부부가 남아공에서 오신 일본으로 유학 왔어요. 박사과정을 하러요. ですが私たちが今回はアフリカの方に舵を切って宣教したのは、今も一緒に礼拝をしていますがカブロ生徒がいらしたからです。カブロ生徒は南アフリカ共和国からこの名古屋の方に留学に来られたご家族です。 이분이 우리 그리스도 보육원에 자녀를 맡기면서 우리 교회와 연결이 됐었습니다. この方がキリスト保育園にお子さんを預けたことによって福音宣教協会とつながりました。 아버님이 의사하시면서 목사님이세요. お父様が医者でありながら牧師です。 우리 교회 방문해서 참 은혜스럽고 이런 내용을 우리 아프리카 교회도 미남이 아프리카 공화국에도 그게 알려주십시오. 저한테 요청을 했어요. 一度福音宣教協会にお越しになったこともあって、この恵みの福音をぜひ南アフリカ共和国でも教えてくださいとおっしゃったんです。 처음에는 그냥 인사로 그렇게 하시는 걸로 생각하고 알겠습니다 하고 그냥 끝났어요. 最初はただのお世辞かなと思ってはいと言ってはいとだけ言って終わっていました。 근데 또 그런 부탁을 또 했어요. ですがまた南アフリカ共和国に来てくださいとおっしゃったんですね。 그러면 저는 이분이 정말 진심으로 이렇게 내가 오기를 원하는가, 이걸 내용을 우리 교회처럼 되기를 원하는가를 확인하기 위해서 작년입니다만은 태국에서 우리가 훈련을 인도 파키스탄 목사님들을 놓고 훈련을 하니까 거기에 참가하세요 할 수 있으면은 그렇게 얘기를 했어요. そしてこの方がどれほど本気でこの福音を味わいたい、私たち福音宣教協会のようになりたいと思っていらっしゃるのか、それを確認したくて、であれば昨年のことでしたがタイでインドパキスタンの牧師たちを対象に宣教大会を行うのでよろしければこちらにお越しくださいと言いました。 이분들 의사예요. 가보니까 병원을 클리닉을 하고 계시고 또 큰 병원에서도 근무도 하시고 하는 바쁘신 분인데 한 달밖에 안 된 그 전에 얘기를 했는데 그걸 다 쉬고 병원 문을 닫고 가족이 세 분이 자기 비행기를 다 티켓을 해서 호텔까지 예약해서 참가를 했었어요. この方は牧師でありながら医者でご自分のクリニックも持っていらっしゃいますし、また大きな病院でお勤めもされています。なので大変お忙しい方なんですが、この宣教大会の案内が直前の1ヶ月前であったにもかかわらず、ご自分の分だけではなく家族3人でもう飛行機代とかまたホテル代とか全部自費で賄いながら参加をされました。 그래서 제가 미안했어요. それで逆に私の方が申し訳ない気持ちにな 이분이 りました。 정말 이 내용을 알고 싶고 배우고 싶고 아프리카에다가 이 미남이 아프리카에다가 많은 목사님들한테 알리고 싶다는 것을 진심이라는 걸 알았습니다. この方は本当にこの福音の内容をもっと知りたいし味わいたいし、また南アフリカ共和国で多くの牧師たちと分かち合いたいと思っているんだということを本当に感じられました。 그래서 이제 금년 선교 계획은 미남이 아프리카 공학을 시작으로 기왕 아프리카가 갔으니까 여러분들을 좀 들리고 돌아가겠다는 계획을 세웠습니다. それで今年の海外宣教は南アフリカ共和国を起点にして、そしてただ南アフリカ共和国だけに行ってくるのはもったいないので、それ以外のアジア諸国を回ろうというふうに決まったわけです。 근데 또 감사한 것은 아버지 교회에서 집회하는데 우리 카브로 성도가 다 지금 일도 있고 자녀가 3명 있는데 다 맡겨놓고 거의 일주일 동안이나
우리보다 하루 먼저 가가지고 또 준비를 했어요. さらに感謝のことは私たちだけが行ったのではなく、このカブロ生徒がご自分の仕事とか家庭とかすべて置いて、私たちが行く前に1日早く先に現地入りし、すべてを準備してくれました。 여기 20시간 이상 갑니다. 20몇 시간 비행기로 가야 하는데 도착해 보니까 얼굴이 막 바짝바짝 좋아가지고 너무 신이 나가지고 야, 일본에서 자기가 다니는 교회 목사님이 팀들 왔다고 막 좋아가지고 이렇게 다 준비하는 걸 보면서 아, 이분들이 진짜 제자구나 하는 것을 느꼈어요. 南アフリカまではもう20時間、24時間もかかるので、とても疲れる道のりなんですが、私たちが到着したらもうカブロ生徒が全く疲れも見せず、本当に明るい顔色で、自分が日本で仕えている牧師先生が私たちのところに来てくださったと本当に喜んで仕えてくださる姿がとても感動でした。 다 호텔도 다 준비해놓고 이제까지 뭐 그런 배움을 받은 적이 없어요. 호텔도 다 우리 4명이 갔는데 다 호텔도 준비해놓고 4人チームで行ったのですが、私たちの分の宿泊先も全部準備してくださって、 뭐 다 헌신으로 다 준비를 해서 이제 집회를 시작했어요. すべて献身でもてなしてくださって集会をしました。 잠깐이니까 거기 남아프리카 공화국에 사는 분 목사님뿐만 아니라 저 콩고는 아프리카의 노란자라고 볼 수 있어요. 거기서 아주 가장 영향력 있는 그 목사님 또 오셨어요. そして現地の牧師先生を対象に集会を開いたんですが、そこに集まってくださった方が南アフリカ共和国の牧師方だけではなく、コンゴからも牧師先生たちが来てくださって、とても影響力のある牧師のリーダーの先生たちが来てくださっていました。 콩고에서 가장 큰 신학교의 이사장이고 학장이고 또 교단적으로 가장 큰 교회를 하고 있는 목사님이 참가해가지고 벨 앞잔에 앉아가지고 4일 동안 들으면서 아주 막 은혜 받고 이 내용을 우리 신학교 와서 말씀해 주세요. 또 뭐 콩고의 집회를 준비할 테니까 오시십시오. 또 그렇게 하시고 또 이분들도 자기가 아프리카에는 프랑스어로 쓰는 콩고처럼 프랑스 말로 쓰는 나라가 5나라인데 다 지도자들 5나라 지도자들 다 데리고 이 12월 달 집회에 참석하겠습니다. 이래요. コンゴで一番大きな神学校の学長であり、またそのペンテコステ教会の総会長でもあるもうリーダー格の牧師先生が4日間の集会の間、一番前に座って熱心にこの御言葉を聞かれました。それだけではなく、コンゴのようにフランス語圏のアフリカの牧師たちを集めますので、ここに来てこのメッセージをしてくださいと、そのようにもお話をされました。 또 그 남아프리카에 사시는 그 목사님이나 사역자들이 듣고 또 훈련 받기 싶다고 자기들 비행기표로 다 준비해가지고 20명 너무 많이 가면 우리가 부담될까봐 20명을 자기들이 다 돈 내서 이번에 11월 달에 하는 태국에서 하는 선교대회에 참석하겠다고 이렇게 또 얘기하는 거예요. そして今年11月に開催する宣教大会にこのコンゴの牧師たちも参加するとおっしゃいましたし、また南アフリカ共和国でも本当に弟子の方々が自費で20人がこの参加をして恵みを受けると、そのようにおっしゃいました。 3중 통역으로 이게 강의를 진행했어요. その集会は三重通訳になりました。 제가 일본어로 하면은 오츠 목사가 영어로 하고 영어로 하면 또 거기는 콩고는 프랑스권이니까 프랑스 말로 하는 분들이 많아요. 프랑스어로 또 이제 그 목사님이 프랑스어로 또 통역을 했어요. 私が日本語でメッセージをしたら大津牧師が英語に訳して、先ほども言ったようにコンゴはフランス語圏ですので、その英語をさらにフランス語に通訳するという三重通訳です。 거기에 통역하는 사람이 어떠냐면 국구련에서 유엔에서 이 통역도 하는 그런 아주 엘리트예요. 그 사람이 통역하다가 은혜 받고 자기도 이 메시지를 더 듣고 싶다, 훈련 받고 싶다고 이 11월 달에 오겠다고 그랬어요. そしてこのフランス語通訳をされた方は国連で通訳をされているエリートの方なんですが、通訳をしながら自分も恵まれて、自分も11月の宣教大会に行くとおっしゃいました。 그래서 하나님, 우리 복음선교회가 정말 일본에서 이렇게 아프리카에 그 중요한 선교를 한다는 것이 이건 진짜 이건 하나님의 은혜고 나같이 부족한 종을 이렇게 사용한 시 도대체 이유가 뭡니까? ですから神様が福音宣教協会をこんなにも大切なアフリカ宣教に用いておられること、本当に素晴らしいですし、また私は足りないものですが、神様が私をこのように用いてくださっている理由は何ですか？ 우리 교회가 늘 뭐 365일 강조하는 이 원색 복음, 원래의 복음, 인간이 절대 필요한 복음을 하나님 약속하는 그 첫 복음을 계속 우리는 강조하니까 이 복음이 다
자기들에도 절대 필요하다는 것을 느낀 거죠. それは私たちが365日いつも強調している福音、この現職福音であり、神様が一番最初に与えてくださったこの原福音、創世記3章15節の福音を掴んで語っているので、この福音こそがアフリカでも最も必要とされるわけです。 하나님은 우리에게 이 복음을 주셨어요. 神様は私たちにこの現職福音をくださ 왜 いま 인간이 した。 마귀의 종이 되어버렸으니까. なぜなら人間が悪魔の奴隷になってしまっ 인간이 たから 사는 で 것이 す。 마귀 종로를 하고 사니까. 神様の形である人間が悪魔の奴隷になっているからです。 하나님은 너무 분노가 나는 거죠. 神様はあまりにもそれが悔しいわけで 마귀의 す。 머리를 깨뜨리겠다. そこでこの悪魔の頭を踏み砕く。 인간은 정말 사랑해서 그냥 무조건 용서해 주시겠다. 人間に対しては私たちを無条件に愛して許してくだ 예수 さる。 그리스도만 믿으면은 イエス・キリストさえ信じれば 그게 복음이에요. これが福音です。 그래서 사탄에서 해방되고 죄에서 해방되고 사망 모든 저주에서 해방되는 것이 복음이에요. ですからサタンから解放され、罪から解放され、すべての呪いから解放されるのが福音です。 그런데 이렇게 설명하지 않고 ですがその説明をしないで、 예수 믿으면 죄 용서만 イエス 받고 様を信じたら罪があがなわれますとか、 하나님 자니까 거룩게 살고 神 착하게 様の子 살고 供だから聖なる生活をしましょうとか、 그래 맞는 복음이지만은 確かにそれも正しいのですが、 이제 이 영적 싸움에서 마귀에게 싸워서 이기질 못하는 거예요. 悪魔との霊的戦いにおいては勝つことができません。 목사님 가정인데도 문제가 많아요. その証拠として牧師の家庭でありながら問題がある。 장로님 가정에도 문제가 많고 長老の家庭なのに問題がある。 교회도 문제가 教 많고 会にも問題がある。 도대체 왜 그래요? それは一体なぜでしょうか。 누가 그래요? 誰がそうさせているのでしょう。 마귀라는 놈이 그렇단 말이죠. 悪魔という存在がしているわけです。 구원 받았다고 해서 마귀가 저 없어지는 게 아니란 말이에요. 私たちが正しく生きるからといって悪魔が逃げ出すわけではありません。 우리 여기 성도도 이번에 태국까지 왔는데 今回タイまで来られた生徒もいらっしゃいます。 너무 스튜디오 출신인데 영어도 잘하고 스튜디오 출신인데 너무 막 문제가 많아가지고 뭐 남편을 죽이려고 했대요. 남편을 ベトナムまで来られた生徒もいます。팔로 フライトアテンダントのご出身なんですが、もうあまりにも悪魔サタンに苛まれて、もう夫を殺してしまいたいと思ったこともあるほどで 근데 す。 카운셀러를 받아가지고 교회 가라. 그분이 지금 우리 교회 집사님인데 그분이 교회를 가라고 해서 집에 가까운 교회를 갔어요. ですが、ある日カウンセリングを受けて、そのカウンセラーの方が私たちの教会の司事さんなんですが、教会に行きなさいと言われて教会に行きました。 그런데 1년 단위도 뭐 마찬가지예요. それで家の近くの教会に行ったんですけれども、あまり変化がありません。 음식 냄새를 못 맡네요. 음식 냄새. それしてもう食べ物の匂いが嗅げないほど。 그러니까 엄마가 부인이 자기가 요리를 하는데 다 태워서 또 막 내는 거예요. 뭐 냄새를 모르니까. もう匂いが分からなくなってしまって、もうあまりにも精神的なストレスで匂いも分からなくなってしまったので、もう料理をしてもそれがうまくいかないわけです。 우리 교회 와서 한마디 이 메시지 듣고는 그날부터 냄새가 바뀌기 시작해요. ですが福音宣教協会に来て一日御言葉を聞いた時からもう嗅覚が戻りました。 그러니까 기쁨이 넘칠 수밖에 없겠어요. ですからもう喜びがあふれるでしょうか。あふれるしかありません。 원수 같은 남편이 이제 이해가 되고 사랑스럽고 もうそれまでは理解できなかった夫が分かるようになって、また愛が回復されて、 매주마다 우리 교회 와서 예배드리고 또 그 집 가까운 데 가서도 예배드리고 毎週教会で礼拝をして、また家の近くの教会でもまた礼拝して、 이번에도 자녀들 2명 다 태국까지 가도록 이 태국 베트남까지 가도록 다 도와주고 今回も子どもたちも一緒にベトナム宣教に行けるようにすべてサポートされました。 또 우리가 이제 나이지리아에 중요한 선교를 했습니다. またナイジェリアでも大事な宣教をしてきました。 나이지리아는요 보통 나라가 아니에요. 교회가 미국에 있는 성도 개신교 성도 다 합쳐보다도 나이지리아에 살고 있는 성도들이 더 많습니다. 지금. ナイジェリアは本当にすごい国で、今アメリカにいるプロテスタントの生徒の人数よりナイジェリアにいるプロテスタントの教会員の数の方が多いです。 이 축구 운동장 3개 합친 것 도쿄 돔의 2배의 예배당이 있어요. どれくらいの大きさの教会があるかというと、東京ドーム2個分の大きさの教会堂があります。 여러분 생각해 보세요. 도쿄돔 2배 정도가 건축을 하려면 돈이 얼마나 들겠어요? 皆さん想像してみてください。東京ドームの2倍分の広さのある教会堂を建築しようと思ったらどれほど費用がかかるでしょうか。 사람은 몇 명 들어요? 10만 명 들어가요. 何人入れるかというと10万人が入ることができます。 가난한 나라에서 그런 예배당을 지었어요. あんな貧しい国でそんなものすごい規模の教会堂を建築しました。 그런 교회가 제가 직접 가본 교회만 해도 내가 4개인가 5개, 5개인가 4개인가. そんなメガチャーチが私が訪問したところだけでも一つではなく4カ所5カ所ありました。 어떤 교회는요, 우리 아이덴 목사님 좀 설명을 해야 하는데 제가 나이지리아를 또 이번에 이렇게 같이 간 경우는
한국에서 어떤 권사님이 연락이 왔어요. 내가 아는 친구 권사님 아들이 일본 그 교포 여자와 결혼했다는 거예요. 私が今回またナイジェリア選挙に行ったそのプロセスをお話ししたいんですが、ある日韓国の生徒の方から連絡が来て、自分の知り合いの韓国人の看守の息子さんのことで話があると。 근데 그 불신자인데 교포 딸인데 돈은 많은데 불신자인데 결혼해가지고 목사가 자기 권사님 아들은 목사고 성결교단 목사고 이 부인은 교포 돈 많은 집 딸인데 서로 부부 싸움을 해가지고 얼마나 때렸는지 그 친정집에서 신고를 해가지고 지금 나고야의 어느 경찰서에 잡혀있다 좀 도와주세요는 연락이 왔어요. その牧師さんはホーリネス教団の牧師なんですが、未信者の、在日の女性と結婚をしました。ですが、もう家庭夫婦喧嘩があまりにもひどくなって、もう妻に対してひどい暴力を振るってしまい、その妻の実家が、警察に通報して今警察に勾留されているというわけです。 아니 나고야 경찰서가 얼마나 많습니까? 구마다 있으니까. ですがどこの警察署なのかはわからないと、それで訪ねてくださいと言われても、その名古屋に警察署がどんなにたくさんありますか、どこに行けばいいのか分かりません。 일단 우리 교회가 낙가구에 있으니까 낙가구 경찰서에도 전화를 먼저 했어요. ですがまず私たちの教会が中区にありますから、まずは中区警察署に電話してみました。 그 김 누구라는 사람이 거기 있냐 그랬더니 キム誰々さんという人がそこにいますかと言ったら、 입밭이야. もう一発でいますと。 그래서 이제 면회를 했어요. それで面会に行きました。 한국말은 안 되고 일본말만 해야 한다. 그 사람은 복사인데 그 일본말 잘 몰라요. その交流されている場でもう見張りもありますので、分かるように日本語でしか話すことはできません。 그만 구멍에다 일본말로 하는데 저 사람은 잘 알아듣지도 못하니까 얼마나 잘 통하겠어요. 아무튼 내가 기도한다. 아무튼 기도한다. 그래가지고 이제 하나님의 은혜로 기적적으로 나왔어요. 相手の方はあまり日本語のわからない方なので、どこまで通じているのかなと思いながら、それでもあなたは神様の子供です、ここで勝利しないといけないと、祈って励ました後、その後無事解放されました。 근데 부인 쪽은요 절대 용서하지 못한다. 두 번 다 못 만나도록 딱 두 번 다시 못 만나도록. ですがその方の妻の方はもう絶対に許せない、もう二度と顔を合わせる気はないと固くなでした。 그러다가 이제 목사한테 당신 목사다. 왜 이렇게 일본에 와가지고 이렇게가 됐냐? 도대체 누가 그랬냐? そこでもう一度夫の方に言いました。あなたは牧師なのになんでこんな風になってしまったのか、それは誰の仕業だと思うか。 분명히 당신 때렸다. 間違いなくあなたが暴力を振るった。 근데 왜 때렸냐? しかしなぜ暴力を振るった 원인이 の 뭐냐? か、その原因は何だと思うか。 결국은 마귀다. 悪魔だと。 마귀를 당신 모르지 않느냐? 悪魔の存在が分かっていないでしょうと。 일본만큼 마귀 많은 나라가 어디 日本 많은데 ほど悪魔が強く働く国はない。 마귀를 이제 결박하라. 속에 당신 문제 가정은 마귀의 문제다. 悪魔を打ち砕いてください。あなたの問題は悪魔の与える問題です。 예수 그리스도의 이름으로 결박을 해라. イエス・キリストの皆で打ち砕いてくださ 우리 い。 가정이 회복되게 마귀는 떠나고 우리 가정이 회복되도록 自分が変わって自分の家族が癒されるように祈りなさい。 기적적으로 화해가 됐어요. そしたら奇跡的に妻の家庭と和解することが 우리 で 교회 きまし 왔어요 た。 부부가. そして夫婦で福音宣教協会にも 예수님을 来ました 영접했어요. イエス様をもう一度受け入れました。 세례까지도 받았을까마. 多分妻の方は未信者だったんですが、受け入れてバプテスマで受けたと思います。 완전 불신자였는데 完全に未信者の女性だったんですが、 가정이 家 회복됐습니다. 庭がそのように回復されまし 그러면서 た。 목사님 내가 나이제리아 목사님 한 분 아는데 소개해도 되겠습니까? そこでその人が、私はあるナイジェリアの牧師がいるんですが紹介してもいいですかと。 그래 내가 원래 나이제리아 선교사로 가려고 했어. どうぞ紹介してください。もともと自分は日本宣教師になる前、ナイジェリア宣教師になりたいと思ってたほどなんだと。 만나가지고 몇 번 식사도 하고 교제도 하고 이런 복음적도 우리 교회도 오고 올 때마다 좀 사례도 드리고 그렇게 몇 번을 했어요. それで何度かナイジェリアの牧師と会って、話をしたり食事をしたり、また福音宣教協会にも来て一緒に礼拝をし、またこちらからも謝礼でサポートしたり、そんなことを何回かしました。 어느 날 자기가 이제 근무했던 회사가 이제 그만두라고 70이 되기 때문에 정년 퇴직하는데 비자도 떨어지고 돈도 떨어지니까 좀 도와달라고. そしたら今自分が70歳になってこれまで日本で勤めていた会社からも定年退職をすることになった。するとビザも切れてしまうし、また生活費もなくなってしまう。そこでサポートをしてくださいと。 그래 내가 원래는 나이제리아 선교사로 가려고 하는데 당신 도와주는 것은 하나님 뜻이다. 그래서 우리 부목사님으로 오십시오. それでもともと自分はナイジェリア宣教に思いがあったので、では福音宣教協会の副牧師になってくださいと。 그래서 비자도 종교 비자도 이렇게 만들어드리고 사례도
드리고 그러다가 그렇게 이제 같이 지금 1년 이상 우리 교회에서 부목사님으로 계십니다. それでアインデ牧師が福音宣教協会の副牧師になって、そしてそれからもう1年が経ちます。 이번에 이제 아프리카 간 김에 나이지리아 들린다니까 이 나이지리아에 또 이 나고야의 나이지리아 목사님 또 한 분 계세요. それで今回アフリカに行くついでにナイジェリアにも行きますと言ったら、この名古屋にナイジェリアからの牧師がもう一人います。 우리가 4부 예배 때에 237 예배 때 나이지리아 데이라고 나이지리아 선교를 위해서 한번 그 예배를 드린 적이 있습니다. 以前237の庭でナイジェリアデーとして礼拝したことがありましたね。 가족이 오셨어요. そこでそのナイジェリア牧師夫婦がいらっしゃいました。 그분들에게 연락해 가지고 우리 담임 목사가 가니까 그 초대를 해달라 부탁을 했더니 그분이 내 속해 있는 교회가 나이지리아 전체 교회의 총회장이에요. アインデ牧師が今回私たちの主任牧師がナイジェリアに行くので、あなた方夫婦を派遣本部の教会にどうぞ招いてくださいと連絡をしたわけです。そしたらその方々の母教会というのがナイジェリア教団の一番総会長を担当している教会です。 그분이 나이지리아 교회가 세계에서 가장 크다고 했죠. 그 총회장의 회장이 저를 초청했어요. そういったつながりで先ほどナイジェリア教会はもう世界で一番大きな規模だと言いましたが、そのナイジェリア教会の総会長の牧師先生の教会が私たちを招待してくれました。 우리가 도착하자마자 뭐 대접을 하는데 보통 수준이 아니에요. ですからもう空港に着いた途端からもうずっとおもてなしをしてくださるんですが、もうすごいレベルでした。 만난 적도 없는 분들이죠. その時が初対面だったので、もう初めてお会いした方々です。 나는 그분들이 뭐 목사님, 부목사님이나 무슨 교회에서 월급 받는 사람들인 줄 に 알았어요. もかかわらずすごいアテンドをしてくださって、それで最初はこのアテンドをしてくださっている方々が教会の副牧師とか教職者かなと思いました。 다 좋은 직장 다니면서 그렇게 헌신하는 거예요, 교회에서. そうではなく、みんな生徒たちでそれぞれ職場があり、忙しい中でもこんなにも献身をしてくれていました。 아무튼 그 성격 보고가 좀 길어졌지만은 그렇게 해서 가게 된 것입니다. 選挙報告が少し長くなりましたが、このようないきさつがあって今回のアジア・アフリカ選挙が実現しまし 근데 た。 그분도 이제 다 메시지 끝나고 나서 그 도시에서 가장 좋은 레스토랑에 저를 대접하면서 제 얘기를 듣고 자기도 이제 우리 교회의 메시지를 똑같이 그 내용을 하겠다는 거예요. そのナイジェリアの総会長の牧師先生も私たちの御言葉を聞いて、私たちの教会でも今イザヤ牧師先生がおっしゃったその内容を伝えていきたいと、 그렇게 약속을 했어요. そんなふうに約束してくださいました。 그러니까 이 복음이 왜 이렇게 중요하냐? ですから私たちのこの福音がこんなにも求められている、なぜこんなに大切なんでしょうか。 그만큼 나라를 살리고 세계를 살리고 개인을 살리고 가정을 살리니까 그렇죠. それくらい地域を生かし、国を生かし、世界を生かし、もちろんその一人を生かし、家庭を生かす御言葉だからです。 그걸 언약이라고 그러죠. これを契約と言います。 원색 복음이라고. 原色福音と 그걸 言います。 하나님이 처음 노아에게 주었어요. この原色福音を神様はまずノアに与えました。 노아니까 그걸 가지고 있으니까 그냥 다른 사람 다 멸망받는 노아 가족만 살아났죠. ノアはただこの福音を持っているということで、他の人々はみんな滅びてもノアとその家族は救われました。 아브라함이 받았어요. その後アブラハムが受け継ぎました。 그게 근원이 된 거예요. 가지고 そ 있으니까. の契約を持っているということのためだけに祝福の源になりま 그 した。 이삭이 야곱에게 イ 전달된 サ 거예요. ク、ヤコブに伝わります。 그 다윗이 또 받았어요. それをダビデがつかみました。 그러니까 다윗이 최고의 왕이고 최고의 구약시대 때의 주인공이 된 거죠. ですからダビデが最高の王であり、旧約時代の最高の主人公になります。 그 주인공이 그 진짜 약속의 주인공인 여자의 우선 되신 그리스도가 오셨단 말이죠. そしてその契約の主人公であり、女の子孫であるイエス・キリストがいよいよ来られました。 마태복음 1장 1절에 아브라함과 다윗의子孫 예수 그리스도의 세계라. マタイの一章一節、アブラハムの子孫、ダビデの子孫、イエス・キリストの系図。 왜 오셨어요? なぜこのイエス・キリストが来られましたか。 전 인간이 마귀의 종이 되었기 때문에. 全人類が悪魔の奴隷になったからです。 죄인이 되어버렸기 때문에. 罪人になってしまい 사망 まし 속에 た。 저주 속에 있기 死 때문에. の中に、災いの中にいます。 거기서 해방시키려고 そこから 구원하려고. 解放して救うためです。 그것을 초대교회가 가지고 있기 때문에 초대교회가 아무리 적어도 승리할 수밖에 없죠. この契約を初代教会が持っていたので、初代教会が最初はいくら小さな教会でも勝利するしかありません。 그런데 얼마 안 가서 잃어버렸어요. しかししばらくしてこの原色福音が失われてしまいます。 루터와 존 낙스가 그것을 또
붙잡았어요. その後ルターとジョン・ナックスがこの福音を回復して掴みました。 그러니 그 로마 카톨릭 그 어마어마한 권세들이 있는데도 승리했어요. ですから莫大な力を持つローマカトリックを相手取っても勝利しました。 근데 문제는 자기가 그걸 얼마만큼 중요하다는 것을 제자에게 못 가르치는 거예요. ですが問題はルターがこの掴んでいたこの福音を弟子たちにこれがどれほど大切な福音かしっかり伝えることができなかったということです。 그러니까 또 심해져요. ですからそこから数世代経ってまたこの現職福音が薄れてしまいました。 그리스도가 누구냐? イエス・キリストは誰か。 인간을 멸망시키는 마귀를 멸하신 분이다. そこで真っ先に出てくるべきは人間を滅ぼす悪魔を打ち砕きました。 그것이 없어져요. これが失われてしまいます。 일본에 지금 마귀가 꽉 차 있는데 今日本は悪魔でいっぱいなのに 그 가정마다 문제가 있는데 家庭ごとに悪魔のせいで問題がある 그거 のに 가지면은 승리하는데 この悪魔を打ち砕いた現職福音があれば勝利するのに 그럼 우리 이것이 얼마만큼 중요하다는 것을 이번에 전달해라 이거죠 나한테. ですが神様の恵みでこの大なるキリストの福音を回復しました。それを伝えるとどんなことが起きるか。 이번에 파키스탄의 상원 의원이 우리 교회 2번 방문했죠. 이번에 결단했어요. 내가 이제 목사 돼가지고 대통령 될까지 자기 꿈은 대통령인데 이제 이 내용을 가지고 이 목사가 돼가지고 전도를 하다가 반드시 자기는 대통령 되겠습니다. 이렇게 연락이 왔어요. 私たちの教会に何度か訪問したことがあるパキスタンの上院議員が今回御言葉を聞いて決断しました。もう自分の夢は大統領になることだ。この大なるキリストの福音を掴んでこのパキスタンの国を変える大統領になると決断しました。 전에는 그냥 그 되기만 정치 활동만 했는데 그게 아니라 내가 대통령 되는 것은 시간 문제고 내가 해야 할 것은 전도다. 이 복음을 전달하는 것이 일이 먼저다 해가지고 목사가 되겠다고. そして前はただ政治活動をするだけだったんですが、自分が大統領を目指して政治活動をするだけではなく、自分がこの福音を伝道するために牧師にもなると決断しました。 그래서 잘 지도해달라고. だからこの先も指導をお願いしますと。 목사님으로도 지도를 받겠습니다. これからイザヤ牧師先生からご指導を受けますと。 그러니까 그 나라마다 아주 힘 있는 사람, 권력 있는 사람은 교회든지 정치가든 이런 사람들이 배우게 하고 이것을 하겠다. 이 내용을 복음을 왜냐하면 본인도 많은 은혜를 받았기 때문에. そうです。今いろんな国々の力指導力のある影響力のある牧師やまた影響力のあるいろんな人物がこの現職福音をもっともっと聞きたいとおっしゃいます。なぜならもうこれによって自分が力づけられて変わっていることがわかるからです。 더 많이 설명을 못하겠습니다만은 그래서 우리가 이 복음을 가진 사람은 하는 구원받은 사람은 어떻게 살아야 할 것인가가 이 로마서 12장의 내용이에요. そこで私たちはこの素晴らしい現職福音をすでに信じて救われたものとしてではこれからどう生きるべきかがこのローマ12章の内容です。 그러므로 형제들아 내가 너희의 모든 자비하심으로 너희를 권하노니 너희 몸을 하나님이 기뻐하시는 거룩한 산 제물로 드리라. 이는 너희가 드릴 영적 예배니라. そういうわけですから兄弟たち私たちは神の憐れみのゆえにあなた方にお願いします。あなた方の体を神に受け入れられる清い生きた供え物として捧げなさい。それこそあなた方の霊的な礼拝です。 구약 시대 때는요. 이 번제 완전히 다 드리는 다 태워서 하나도 남기지 않고 다 드리는 것을 번제라고 그래요. 旧約時代には全焼の生贄がありました。これは何一つ残すことなくすべて焼き尽くして捧げる礼拝です。 아브라함에게 첫 번째 그것을 이렇게 말했으면서요. 神様が一番最初にアブラムにこの全焼の生贄を命じます。 또 여호와께서 이르시되 네 사랑하는 독자 이삭을 데리고 모리아 땅으로 가서 내게 알려준 한 산 거기서 그를 번제로 드리라. 創世記22章2節神は仰せられたあなたの子あなたの愛している一人子イサクを連れてモリアの地に行きなさい。そして私があなたに示す一つの山の上で全焼の生贄としてイサクを私に捧げなさい。 아브라함은 노아와 더불어서 구약 성경에 이 창세기 15장에 그 원색 복음을 가지고 있는 사람입니다. アブラムはノアと共にこの旧約時代において創世記3章15節の原色福音を掴んでいる人 아브라함 です。 자손을 통해서 이제 그리스도 메시아가 오신단 말이에요. アブラムの子孫を通してキリストメシアがくださると約束されました。 자기 구원받은 것만도 감사한데 자기 자손을 통해서 메시아가 온다는 것은 얼마나 은혜예요. 自分が救われたことだけでも感謝なのに自分の子孫からキリストが来られるというのはどんなに光栄なことでしょう。 그런데 하나님이 그런 특별한 사람한테 네 아들을 바쳐라. ですがそんな約束をされたはずの神様がその大切な一人息子であるイサクを捧げなさいと言われます。 왜 그랬을까요?
これはなぜでしょうか。 이제 완전히 사단에게 이기는 방법이다. これこそがサタンに完全勝利する道であるということです。 완전히 사단을 작살내는 방법이다. 完全にサタンを粉々に踏み砕くことである。 이 예수를 믿으면서도 완전히 하나님께 날 삶을 드리지 못하면요, 늘 사단이 와서 속입니다. イエス様を信じながらも完全に自分自身を神様に捧げることができなければ、悪魔サタンはいつもその弱みにつけ込みます。 아브라함도 그렇게 복을 받았는데도 그렇게 못했기 때문에 계속 시련이 많았어요. アブラムもあれほど祝福されながらも完全に神様に捧げきるということができなかったので、何度も試練がありました。 근데 이삭을 드리려고 정말 결단하니까 그때부터 모든 시험 끝났어요. ですがいよいよこの時信じて完全にイサクを捧げますと決断した時に、もうその後一切の試練が終わりました。 대적의 문을 여는, 敵の 뺏는 門を勝ち取ります。 사단에게 전에는 늘 빼앗기고 속이고 소금받던 때 그런 인생이 있는데 사단 것을 다 정복하는. それまでは悪魔に騙されて悪魔に奪い取られる、そんな人生から完全にサタンのものを奪い取る人生に逆転します。 그 축복을 주시려고. その祝福をくださるために神様はあえてこう命じられました。 너 하늘 봐라, 별처럼 네 자손을 줄 것이다. この試練に勝った後、空を見なさい、あなたの子孫がこの空の星々のようになる。 그래야 전도운동이 일어난다. なぜならそうしてこそ伝道運動が起きるから。 하나님 우리에게 복 주시려고. 神様は私たちに祝福しようとされます。 대적의 문을 뺏을 것이다. 敵の門を勝ち取るように。 예수님께서 나를 따르는 자는 자기를 부인하고 자기 십자가를 지고 따라오라 이렇게 말씀했어요. またイエス様は、弟子たちに向かって私についてきたいという者は、自分を打ち捨て自分の十字架を背負って私についてきなさい。 예수 믿어도 예수만 믿으면 구원받습니다. イエス様を信じるだけでもちろん救われます。 근데 자기를 부인하고 십자가를 지는 것은 뭐요? ですが 모든 것을 예수님께 드리는 거죠. 自分を捨てて自分の十字架を追うというのはどういうことでしょう。すべてイエス様に捧げるということです。 그걸 제자라고 그래요. このことを弟子と言います。 제자가 된다는 것은 뭐냐? 사탄을 이제 이기는 사람이에요. 弟子になるということはサタンに勝つ人になるということ 사탄 で 걸 す。 정복하는 거예요. サタンのものを征服することになります。 같은 호랑이라도 이 사자라도 이 다른 동물한테 진단 말이죠. 例えば同じライオンでもある個体は他の動物に負けてしまいます。 어른이 되면은 이기죠. 다 ですが 어떤 幼 동물도. い個体の時は負けますが、大きく成長して成獣になるとどんな動物にも負けません。 구원받은 하나님 자녀들도 늘 마귀에게 지는 사람이 있고 同じ救われた神様の子供でもいつも悪魔に負ける人がいれば、 항상 마귀를 이기는 사람. いつも悪魔に勝つ人がいます。 이거 어떻게 돼야 할까? その違いは何でしょ 이기는 사람이 う。 돼야죠. 勝つ人になるということで 이 す。 어마어마한 응답을 받았는데 こんなに素晴らしい祝福を受けるのですから。 제가 이 아프리카 가지고 발견한 것이 있어요. 今回アフリカ宣教で気づいたことがあります。 교회가 작은 나라들 教会の小さい国は 는 교회를 다니는 성도들 보면 다 가난해요. 教会に通っている生徒たちがみんな貧しいです。 그런 사람이 많아요. そういうことが多いです。 근데 교회가 어마어마하게 큰 나이지리아 보니까 ですが教会が本当に大きいナイジェリアを見ると、 아니 교회 안 다니는 사람들은 하여튼 나이지리아만큼 또 가난한 나라 없어요. 정말 그런 거지가 많이 있는 나라도 もう 없습니다. ナイジェリアという国自体は本当に貧しいです。あんなに貧民の多い国は他にないでしょう。 그럼 나이지리아 사람은 들으면 섭섭할지 모르지만 내가 봤을 때 그래요. ナイジェリアの方がこんな風に聞いたらもう悲しい気持ちになるかもしれませんが、でも私はそう感じました。 데이터 봐도 그래요. データ的にもそうです。 근데 교회 다니는 사람은 진짜 최고의 인류예요. ですが教会に来ている生徒たちはもう超一流の人たちです。 옷부터가 뭐 패션쇼예요. 남자든 여자든 다 패션쇼 もう 하고 服 있어요. 装からして教会に来ている人たちがもうここはファッションショーの会場かと思うくらい、みんな本当に素晴らしい格好をして教会に 타고 来て 한 います。 자동차들 보니까 대단한 차들이에요. 教会に乗ってきている車を見てももう本当に高級車ばかりです。 아니 이렇게 가난한 나라에서 어떻게 이렇게 살 수 있을까? こんなに貧しい国でどうしてこの人たちはこんなに成功しているんだろ 지금 물어보면 보통 대단해요. う。みんなそれぞれ職業を聞いてみると素晴らしいエリートたちです。 아니 교회 올인한 어느 이 사람은 되면 이렇게 되는구나 걸 내가 확인하고 왔어요. それをお話を聞いて教会にオールインしたことでこんなに成功する人たちになったということを改めて確認しまし 아니 た。 그런 교회가 그냥 하늘에서 떨어집니까? そうでしょう。そんな東京ドーム2個分の教会がそんな天から落ちてきてできたわけではないでしょう。 우리 아이디엔 목사님이 다니는 모교회는 에스케레타가 2대가 있어요. またアインデ牧師の母教会は教会内にエスカレーターが2台あります。 나이지리아는 하루에 보통 전기가 5번씩 ナイジェリアとい 나갑니다. う国自体は1日に5回も停電するような国です。
5,000명이 들어가요. なのにそんな国でエスカレーターが2台もあって 그런 교회가 5000人が 몇 개 入 있는지 る 몰라요. 教会がある。そんなメガチャーチがいくつもあります。 그 아이덴 목사님 교회가 アインデ牧師の地教会が5つもあります。 또 이제 자기가 안내해 주는데 제일 옥상에 올라가니까 9층인가 12층인가 올라가니까 고급 레스토랑이 있어요. 教会をいろいろ案内してくださったんですが、最上階の11階に行ったら教会内に高級レストランが入っています。 그 아프리카인데도 함자로 공자가 써 있어요. 소라. ナイジェリアなんですが、和食レストランということで漢字で空と書いてありました。 중국 소라라고 써 있으면 중국 식당이 이제 일본 식당이 모르는데 옆에다가 영어로 로마字로 소라라고 써 있으니까 일본 식당이에요. その横にですね、漢字の空が書いてあって、ローマ字でも SORA と書いてあったので、つまり和食のレストランなわけです。 메뉴판 보니까 다 일본식이에요. で、メニューを見てみても全部和食でした。 얼마나 비싼지 몰라요. すごい値段です。 교회 제일 옥창이 그렇다니까. 教会の一番最上階にこんな高級レストランが入っているくらい大きな教会なわけです。 올라가진 않았는데 또 설명해 줘요. 저 위에는 헬리콥터가 갔는 데가 있다. そしてさらに屋上にまで行ったらヘリポートまであると。 담임 목사가 헬리콥터 타고 온다. 主任牧師が他の地教会を回るときヘリで移動されると。 다른 나라 갈 때는 제트기 타고 가고. 他の教会に行くときには専用のジェット機で行く 아니 と。 세계에 그런 교회가 어디 있어요? 世界に他にそんな教会がありますか？ 누군가 헌신하니까 그렇지. それくらい教会の生徒たちが献身しているので 완전히 올인한다니까. そうなっているわけです。みんなオールインで献身していまし 예배도 た。 1시간이 아니에요. 뭐 그냥 3시간, 4시간 다 기본이에요. 礼拝も1時間ではなくもう3時間5時間ずっと礼拝して賛美して礼拝しています。 예배 중에 헌금을 3번씩이나 해요. 1回の礼拝で献金の時間が3回もあります。 난 한 번인 줄 알고 다 드렸어요. 私は1回しか 가져가는 거. ないと思って最初の1回の献金時間で全部捧げてしまったんですね。 또 해요? ですが2回目献金がまたあって 아니 창피하잖아요. で献金箱が回ってきたのに何も出さないのは恥ずかしいでしょう。 찾아보니까 딱 10,000원짜리 하나 어디가 있어요. 慌てていろいろ探ったら一万円札がちょうどありました。 그걸 드렸지. それでもう捧げました。 또 해, 세 번째. そしたら3回目また献金の時間があって、 그러니 뭐 성도들이 헌금할 수밖에 없고 ですから本当に生徒たちが献金する生徒 축복받을 수밖에 없고. だからこそ祝福されるしかありません。 근데 가난한 나라 보면은 교회 다니도 가는 사람들 교회가 조그만해요. ですが、教会の小さい国に行くとまず生徒たちが貧しいです。 아무 헌신 안 해. 何も献身しませ 아니 ん。 헌금을 안 한다 이 말. 献金をしません。 그러면 안 되죠. それで祝福されない。そのままではい 우리 かないでし 교회에 ょ 있는 う。 모잠비크 교회 だからモザンビーク教会のために祈ります。 헌금을 안 해 별로. あまり献金をしていませんでした。 근데요 그래도 헌신을 많이 해요. それでも献身はたくさんされます。 제가 토요일 날 교회를 보여준다고 해서 알지요. 내가 그 교회 갔어요. 그래서 아무것도 없어. 그냥 화장실도 없고 뭐 그냥 있느나 마나. 여기서 내일 예배를 드린다는데 여기서 어떻게 예배 드리나 내가 생각했어요. モザンビークに行った時に、主日の礼拝を前にまず土曜日教会を紹介しますということで、もちろん現状を知っていますが一緒に見に行ったところもう何も準備されていない状態でした。 그 다음날 갔더니까요. 그 가든 파티 있죠. 결혼식장 그만큼 준비해놨어요. ですがその翌日に行ったらその一日の間に生徒たちがこうたくさん献身をしてこうガーデンパーティー結婚式のガーデンパーティーのようにもう全部準備をしてくれていました。 신랑 신부 이름 써지잖아요. 크게 해가지고 거기다 미꾼이 이자야 목사 파스터 미꾼이 이자야. よく結婚パーティーの時の大きなパネルボードに新郎新婦の名前が書いてあるようにウェルカムボードに三國イザヤ牧師先生と書いてあって迎えてくれまし 내 た。 키보다 더 높은 큰 그렇게 만들었더라니까. 私の身長よりももっと高い大きなパネルボードです。 어떻게 하루 만에 이렇게 한낮에 이렇게 다 만들었지? どうやって一日のうちにこんな準備をしたんだろうと驚きました。 그런 헤어스는 하세요. 그러니까 기쁨이 넘치는 거지. つまり喜びがあふれているのでそんな献身もできます。 근데 좀 아쉬운 것은 왜 물질도 좀 헌금해가지고 좀 응답받고 교회도 잘 되고 다 성도들 잘 되면 좋을 건데. ですがより願うことは生徒たちがもっと献金をしてそうすることによって生徒たち自身が経済的に祝福されてそれによってますます教会が強くなることです。 우리 가발의 목사님 다 목사인데 의사인데도 자기 돈으로 전부 다 홍고 있는 목사님까지 초청하고
다 비행기표, 우리 또 호텔 다 이번에 돈 엄청나게 썼을 거예요. 우리 가바레 목사님. カブロ牧師先生がまさになさっていることがそのことで、医者でありながら牧師であるので非常に忙しいながらも、私たちの宿泊費やまた自分たちが訓練を受けるために全てを自費で賄って御言葉を聞いて、だからこそ祝福されるということが分かりました。 우사니까 당직이 밤새도록 야간 당직하고 그 다음 날 또 목사니까 다 인도하고 아니 얼마나 피곤하겠어요. 그 손님들 다 집회원들 밤에는 또 가서 당직하고 집회 다 끝나면 또 병원에 가서 근무하고 그런데도 얼굴이 그냥 기쁨이 넘치는 거예요. 医者なので夜間の当直があるんですが、その当直をした後にその翌日また教会の牧師としてゲストも来ているから全部それをアテンドして教会を礼拝を導いて、そしてまた夜は当直をして、でその後また医者として勤務して、もう本当に疲れているはずなのにいつも喜びともう感謝で顔が本当に明るく輝いていました。 여러 가지로 축복을 주시는 걸 봤어요. なので神様が多方面から祝福されているのが分かりました。 기쁨이 넘쳐요. もう喜びがあふれていまし 나이가 た。 적은 분이 아닙니다. 年配の方なんです。 야 저렇게 체력이 있을까? なのにこんなに体力があるのかと。 밤새도록 일하고 또 이렇게 하루 종일 막 다 주최하니까 一晩中夜勤をして、その翌日こんなに大きな規模の集会を主催するから、こんなに駆け回っているのにこんなに喜びであふれている。 교회를 그냥 뭐 손님처럼 왔다 가고 예배 한번 드리고 왔다 가고 그것도 성도는 성도지만은 그렇게 해서는요 인생이 안 바뀝니다. もちろん生徒として手術に週に1回教会に来て礼拝してただ帰って、もちろんそれも生徒ですが、それでは人生が変わりません。 우리 군대가 돼야요. 私たちは軍隊になるべきです。 군사가 돼야 한다니까. 軍隊になるべきです。 그래서 딱 교회가 일치가 하나 돼서 목사님 중심으로 딱 하나가 돼가지고 다 하나가 돼서 힘이 있으면 마귀는 벌벌 떱니다. 教会が主任牧師を主軸に一つになって一致団結すれば、強くなれば悪魔サタンは完全に逃げ出します。 마귀가 도망갈 수밖에 없어요. 悪魔が逃げ出すしかありません。 이런 확실한 방법 하나님이 우리에게 다 알도록 했습니다. 神様がどのようにして私たちが祝福されることができるのか、 특히 全て教えてくださっ 일본 てい 같은 ま 경우는 す。 절대 교회가 성도들이 그래야 해요. 特に日本教会の弱点がここです。 이게 안 되면은요 정말 교회 다니도 아무것도 없고 실은 교회를 다니면서도 이렇게 되면은 진짜 어마어마한 응답이 옵니다. ですがこれを乗り越えたその先に本当に教会が強くなるだけではなく、自分自身に後にも先にもない祝福が与えられます。 그래서 저는 결단을 했어요. ですからまず私が決断しました。 목사가 결단하는데 누가 그거 하겠어요? 牧師が決断しないのに誰が決断するでしょう。 남은 인생 몇 년 살지 모르지만 나는 바울 이상으로 내가 살아야겠다. 残りの人生あと何年あるか分かりませんが、私はパウロ以上の人生にな 내 ります。 모든 것을 다 드리고 모든 와전 위해서 이건 30년은 나고야 선교했지만 이제는 동경 선교, 저 아프리카, 인도 진짜 내 인생을 다 모든 것을 다 번제로 드려야겠다. 이렇게 私の 결단했어요. すべてを捧げて、これまで日本宣教をしてきましたが、これからさらにアフリカ宣教、インド宣教、パキスタン宣教のために私のすべてを全焼の生贄として捧げますと決断しました。 이번에도 사실 1개월 동안 내가 잘 건강해서 돌아올까도 걱정했는데 더 건강해서 돌아왔어요. 実は今回アジアアフリカ宣教に行く時も1ヶ月もの間体が大丈夫だろうかという心配もありましたが、むしろもっと健康になって帰ってきました。 정상적인 사람은요 일반적으로 보면 2주 지나면 한계가 와요. 2주 오면은 벌써 허사도 나고 먹는 또 짜증이 나고 매 쉬지도 않고 매일 하려면은 2주 근데 4주인데도 더 건강해진다니까. 普通の人はこのアフリカ宣教もう2週間で精一杯だと思います。もう移動続きですし、もうずっとメッセージをして、食事も寝る場所も全部違う。2週間で限界が来るんですが、もう1ヶ月の間何の問題もなく勝利して帰ってくることができました。 우리 랩런트는 2주 되니까 열흘 되니까 라면. 一緒についていったあるレムナントはもう2週間経つともうラーメンが食べたいともうずっと言います。 다른 것은 다 근데 라면만 먹으면 되겠다는. もう他のは全部いいんだけど、もうラーメンが食べたくて仕方がないと。 다 그래요. 그게 정상이지. そうです。もうそれが当たり前です。自分の元の日本食が食べたいでしょう。 그러나 아무튼 목사가 생명 걸면은 또 성도들도 그게 축복이구나. 아브라함이 드리는 것이 바보예요. 하나님이 축복하시려고 하는 거지. まず私が決断しますので、生徒の皆さんも共に決断しましょう。アブラハムが愚かなのでイサクを捧げたのでしょうか。すべて分かっていたからです。 푸시라고라 같이 헌신하는 거죠. プリスカとアクラもだから献身しました。 자기 생명을 조금 더 아끼자. 自分の命を少しも惜しいとは思いませんで 많은 した。 중지자가 있지만 그 사람만큼 많은 어마어마한 응답받은 사람이 多く 없죠. の住職者がいますが、プリスカとアクラほど祝福された住職者はいないでしょう。
그러면 일천교회가 세워져요. そんな私たちになるときに一線教会を立てる 아, ことができま 그러니까 す。 큰 교회 가보니까 성교회는 기본이고 교회가 몇 개 있는지 당신 교회가 몇 개 있습니까 모르겠다는 거예요. アフリカの教会はもう宣教するのは当然のこと、もう全世界に自分たちの地教会がいくつあるかわからないほどたくさん地教会があ 제가 ります。 설교한 교회는 또 1000개 있어요. 私が説教した教会も1000個の地教会があります。 성교회 그대로 생중계로 나갔어요. そしてその1000地教会に牧師先生のメッセージがライブでそのまま伝わります。 그런 교회가 뭐 한두 개가 아니라니까. そんな教会が一つ二つではありませんでした。 하나 되니까 목사도 생명 걸고 성도들도 하나 되니까 될 수밖에 없지요. なぜそんなことができるのか。牧師先生が命がけで決断して、生徒たちも命がけで牧師先生に一致団結するので、そのような教会になっています。 그리고 어떤 교회니까 개척은 7년 만에 2,000명이나 돼요. またある教会に行ったところ、開拓してまだ7年目なんですが、教会員が2000人も集まります。 어떻게 자기 비결을 얘기해요? 우리 교회만 병이 난다는 거죠. その秘訣は何かと聞いたら、私たちの教会に来ると病気が治る。 그래요. 기도하면 낫는 そうで 거죠. す。祈れば病気は治ります。 우리 교회 하나님 기도하면은 일체 단결체에서 기도하면은요 다 낫죠 다. 私たちも一致団結して祈れば全部癒されます。 교회 가야 뭐 1시간 있다고 그러니까 그런 상태로 와가지고 병이 낫겠어요? まあ教会に行って1時間過ごして、帰ってくればいいだろう。そのような形で病気が治るでしょうか。 저 교회 가서 내가 우리 교회 가서 정말 예배 잘 드리고 있으면 하나님 내 병을 치워주시고 어떤 병도 고쳐주실 것이고 어떤 문제도 해결해주고 증인도 해서 세계복음하게 했다. 이런 갈급한 마음, 사모하는 마음, 온전한 번제로 드릴 때 예배 드릴 때 그런 일이 역사가 教 일어나죠. 会に行って私が礼拝するとき、聖霊様が働いて私の病気を必ず治してくださる。そして私はその証を持って伝道してさらに多くの人を生かすんだ。そんな上乾いた気持ちで求めるときに神様は働かれるでしょう。 그래서 내가 이번에 하면서 이런 제자들 중에서도 우리 카모로 성도님 당신 진짜 제자다. 어떻게 직장도 다 놔두고 자녀들 놔두고 자기 비행기 타고 이 20시간 넘게 와가지고 그렇게 기쁨으로 우리를 맞이했냐. それで改めてカブロ生徒に、あなたは本当に弟子です。もう自分の生活や仕事も全部置いて、私たちより先に現地入りして、全部私たちのために整えて、こんなことができるなんてすごいですねと。 언제까지 일본에 살 거냐고 물어봤더니 それでいつまで日本にいるつもりですかと聞いたら、 아니 오래 살면 좋겠지만은 살고 싶다는 거예요. 그런데 자기 직장도 그렇고 남편 직장도 모르겠다는 거지. できるだけ長いこと日本にいたいと思っているが、でも職場の都合によるので、見通しはないと。 아이 하나님께 일본 복음화에 올인하겠다는데 복음 선교 올인했다는데 왜 오래 못 있게 했냐. そこで言いました。本当に福音宣教協会にオールインして日本宣教にオールインしたいと決断しているので、神様が必ず長く入れるようにしてくださいます。 그래서 이번 주부터는 남편하고 꼭 같이 오라면 또 제자니까 오지요. ですから今週からは必ずご主人と一緒に礼拝に来てくださいと言ったら、今本当にご夫婦で来られています。まさに弟子です。 정말입니다. 이 하나님이 우리에게 남은 인생을 이 복음을 위해서 복음에서 올인하게 하면은 모든 것이 하나님 다 준비해 놨어요. そうです。私たちが残りの人生、この福音のためにオールインすると決断するならば、神様が後のことはすべて備えてくださいます。 그래서 그것이 올인이라고 해서 내 힘이 되는 것이 아니고 네, 뭐- 마귀가 절대 못 오게 하죠. オールインとは自分の力でできるものではありません。悪魔が絶対にさせないからです。 그것은 하나님의 은혜고 하나님의 힘입니다. オールインするためには神様の恵みと神様の力が必要 저도 です。 이렇게 바울 이상으로 헌신하고 바울 이상으로 선도의 선교사가 되겠습니다 하고 했지만 내 힘으로 결단했다고 되는 게 아니죠. 私もパウロ以上に献身してパウロ以上に伝道宣教しますと決断しますが、自分の力ではできません。 기도로 하나님의 은혜로. 祈りで神様の恵みでです。 그래서 로마서 12장 12절에 ですからローマ12章12節に、 소망 중에 즐거워하며 환난 중에 참으며 기도에 항상 힘쓰며 望みを抱いて喜び、患難に耐え絶えず祈りに励みなさい。 또 골로새서 4장 2절에 보면 깨어 계속 기도를 계속하고 기도에 감사함으로 깨어 있어라. またコロサイ4章2節を見てみると、目を覚まして感謝を持ってたゆみなく祈りなさい。 아멘. 그리고 중요한 일이기 때문에 이 일은 정말 내 인생을 드리겠습니다. 내일 받아주소. 아브라함이 그냥 기도하지 않고 덜렁 이삭을 데리고 갔겠어요? なぜなら私たちが私の人生を捧げます、受け取ってください、この祈りがないと絶対できないからです。アブラハムが自分の目に入れても痛くないこの大切な一人息子イサクを祈りなくしてただ捧げに連れて行ったでしょうか。 성령이 역사하지 않으면 할 수 없어요. 聖霊の働きがなければこんなことはできません。 기도하면서 했을 거예요. 祈りながらしたでしょう。 기도했기 때문에 했을 거예요. 祈ったからこそできたでしょ
그래서 우리가 정말 급식기도 해서 아들 바치라는데 밥 맛있게 먹으면서 아들 바치겠다 그런 아버지 없죠. 今から息子をほふって捧げるというのにもう3食問題なく美味しく食べながら捧げます。そんな父親はいないでしょ 아마 금식도 하면서 う。き 기도했을 っと 거예요. 断食しながら祈ったはずです。 그리고 힘이 난 거죠. だから力が湧いたわけで 우리도 す。 이 중요한 일 정말 담임 목사가 생명을 걸겠습니다. 우리도 정말 담임 목사를 중심으로 하나가 되어서 헌신하겠습니다. 일청 교회를 만들겠습니다. 이제 우리 교회 오는 사람마다 병이 치유되고 응답을 받고 해결되는 그런 교회가 되게 그런 교회가 되게 성령 역사도 그런데 그냥 덜렁 되겠어요? 기도해야죠. 私たちがこれから牧師先生が決断されたので、私も教会中心、牧師中心に一致団結します。そして一宣教会が建てられ、福音宣教教会に来る者は誰もが病気が癒され、誰もが問題が解決される、そんな主役になりますという祈るときに、何にも問題なく普通の生活をしながら祈る、それで祈れるでしょうか。 아프리카 교회는 기도하는 교회를 봤어요. アフリカ教会はこんな祈りをしていまし 아무리 た。 가난해도 기도하면 어마어마한 일을 하나님이 하신다고 い 봤단 くら貧しくても祈れば神様が働いてものすごいことをなさることが分かりまし 있어서 た。 하고 없어서 못 온 것이 아니라는 걸 알았어요. 手元にあるから献金できてないから献金できない、そういうわけではないということが分かりました。 그래서 에스라가 기도했던 것처럼 결단해서 기도했던 것처럼 ですからエズラがこのように決断して祈ったように、 이 바벨론 포로에서 돌아가는 길에 꼭 성전을 짓겠다. 하나님 지켜주시고 도와주세요. 이 가는 길을 도와주세요. バビロン捕囚から帰ってきて今神殿を再建しようという時に、神様が守ってください、神様が働いてくださいと祈ります。 그러므로 우리가 이를 위하여 금식하며 우리 하나님께 간구하였더니 그의 응낙하심을 だから私たちはこのことのために断食して私たちの神に願い求めた。すると神は私たちの願いを聞き入れてくださった。 아멘. 그래서 앞으로 40일 내일부터 40일 동안 하루 종일 금식이 아니라 한 끼만 ですから 아침이든 점심이든 저녁이든 자기가 아무 때라도 한 끼만 해도 40일 동안 한 끼 하루에 한 끼씩만 금식하고 이게 기도하십시다. これから40日の間一緒に断食祈りをしていきましょう。断食祈りといっても一日中断食ではなく、朝昼夜の3食のうち1食だけでも断食をして一緒に祈っていきたいと思い 제가 ま 그 す。 설교했던 교회는 담임 목사가 올라와서는 이제 내일부터 70일 동안 금식합시다 그러게 했어요. 私が説教をさせていただいた教会は、私のメッセージの後主任牧師が上がってきて、これから70日間断食祈りをしましょうと言われました。 아프리카에서는 그게 보통인가 봐요. アフリカでは断食祈りが普通に定着しています。 저도 처음엔 70일 해야겠다 생각했는데 私も最初は70日やろうと思ったのですが、 성도님들이 생각에는 70일부터가 너무 힘들 것 같고 生徒の皆さんは70日から始めるのはちょっと難しそうだな 거기는 と。 하루에 2끼 금식인데 우리는 한 끼만 하고 彼らは1日2食断食するのですが、私たちは1食の断食から始めましょ 아멘. 다 할 수 있어요. う。みんなできます。 기도라는 것은 얼마나 은혜고 축복인지를 알게 됩니다. 祈りがどれほど恵みで祝福で力であるか分かるでしょう。 마귀가 완전히 굴복될 줄 믿습니다. 私たちの祈りの前で悪魔が完全にひざまずくことを信じます。 아멘. 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 저희들에게 정말 큰 응답을 주시고 私たちに大きな力をくださり、 큰 사명도 주시고 大きな使命もくださ 또 り、 축복을 주심을 ま 감사합니다. た祝福をくださることを感謝します。 그건 우리 힘으로 하는 게 아니라 하나님의 힘으로 성령의 능력으로 하십니다. 私たちの力ではなく神様の力で、聖霊の力でできます。 예, 기도하게 해 주옵소서. これから祈るようにしてください。 은혜로 하게 해 주옵소서. 恵みでできるようにしてください。 그래서 모든 것이 하나님 축복을 받게 해 そ 주옵소서. してすべてが神様の祝福に変わりますように、 정말 세계 재앙을 막게 하여 주옵소서. 世界の災いを止めますように、 일본의 재앙을 막게 하여 日 주옵소서. 本の災いを止めますように、 가정마다 직장마다 놀라운 하나님의 축복이 임하게 해 家庭 주옵소서. ごとに地域ごとに驚くべき祝福をください。 예수 그리스도 이름으로 イエ 기도드렸습니다. ス・キリストの皆によってお祈りします。 아멘. アーメン。